বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। হাসান কবুতর ফার্মের সম্মানিত ভিউয়ার, আপনারারে আজকে আমরা যে জিনিসটা দেখাইমু, আমরার ইখানো আপনারার জানা আছে মোটামুটি, যারা আমরার ভিডিও ফলো কররা বা দেখরা, আমরার 13টা কবুতর একটু অসুস্থ আছে। আজকে সকালে, প্রায় আজকে রাতে আর কি একটা কবুতর মারা গেছে, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। তো আজকে রাতে একটা কবুতর মারা গেছে, ইটা লইয়া আমরার নয়টা কবুতর মারা গেছে। এখন কিতা 12টা আছে নি অসুস্থ না কিতা? নয়, জি অয়। বর্তমানে আমরার 12টা অসুস্থ কবুতর আছে। এগুলারে সুমন মিয়ায় আজকে তাইন নিজর আতে তাইন গোসল করাইবা। আপনারা দেখিয়া খুব এনজয় করতা পারবা। সুমন মিয়া খুব সুন্দর গোসল করায়, দেখিয়া খুব এনজয় করবা। তাইন বর্তমানে একটু পটাশ দিবা, পটাশ দিয়া। 16টা কবুতর, 16টা। 16টা বাড়ি গেছে নি আরো? জি অয়। বাড়ছে না, আগে লোক থাকে কোন? আগে কিন্তু বাড়লে তো 13টা তো না 16টা হইতো, না বাড়লে তো 16টা হইতো না। তো ঠিক আছে, তাইন ইনশাল্লাহ 16টা কবুতর এখন গোসল করাইবা। তাইন বর্তমানে কিতা পটাশ দিরায় নি? জি অয়। কতখান পটাশ দিরায় কও? দুই আঙ্গুল দিয়া দুই চিমটি দিলাম, এক চিমটি। দুই চিমটি। ঠিক আছে। Network switch on করছো নি? জি? সুইচ অন করছিলায় নি? CC camera? হ্যাঁ। না, আমি আর একটা মাল্টি প্লাগ লাগাইছি, ওই মোবাইলের চার্জার লাগি। হিগু অফ করা নি? জি, অফ করা। তো ওগুর মাঝে লাইন লাগাইয়া না, আর একটা লাগাইয়া, ওটার মাঝে লাগাইয়া তো রাখলে, ডাইরেক্ট তো রাখো না নি। ওটার মাঝে যেটা অফ করছো, ওটা লাগাইয়া তো যায় না নি? বেশি কিতা অই যায় কি, এটা লাইনটা একটু বাড়ি। আচ্ছা, ঠিক আছে। কালার ঠিক আছে নি? ও, ঠিক আছে। ধরিলাও, ধরি ধরি বইলাও, আর পটাশো পানি লাগে না জানো। আমি একটু চা খাই, আর আসলে অনেক টাইম ধরি সুমন মিয়ার লগে আছি। আমরা এর আগে আস্তা ঘরো আপনার স্প্রে করছি, স্প্রে করি আপনারারে দেখাইলাম, স্প্রে করলাম। প্রায় হাফ অ্যান আওয়ারর উপরে লাগছে আমরা স্প্রে করতে। 4 লিটার পানির মাঝে স্প্রে আমরা ফাম 30 দিয়া, 20 মিলি ফাম 30 দিয়া আমরা স্প্রে করছি। এই মুহূর্তে আমরা গোসলো লাগছি, আপনারারে দেখাইমু যে গোসল কিভাবে কবুতর করানি হয়। অসুস্থ কবুতরের লাগি আমরা নিজের হাতে আমরা গোসল করানি লাগে তারারে। ঠিক আছে, এটা করাইলাম। মাথাটা উপরে রাখিয়া করাইলাম, যাতে মাথা উপরে রাখিয়া। বালা টিকে দেখা যায় না, তুমি যদি ও সাইডে উবাই যাইতে ফোরটা দেখা গেল না। আচ্ছা, এটার আগে করাইলাই। ওকে। 20 থেকে 30 সেকেন্ড রাখলে ভালো হয়। আচ্ছা, আচ্ছা। যদি ফুকা টুকা থাকে, এটা সব যাইব কি? মানে দম বন্ধ হইয়া মারা যাইব। বলও করানি বালা, বলটা একটু মেলা আছে, ইচ্ছা মতো করানি যায় আর কি। আর এটা হইলে এই বালতি হইলে বালতিতে জায়গা তো। তোমার ঠেঙ্গে উঙ্গে একটু ঘষা দেও, আর কিতাম কায় তলে দিয়ে একটু ঘষা দেও, টয়লেটের জায়গা। আর লেঙ্গুরে একটু ঘষা দিও। ওটা ঠেঙ্গে একটু বাড়াড়ি ঘষাইয়া। আমার স্যার, আমার বউয়ে চিনি দিছইন না। না, চিনি চা খাবাই না। চিনি দিছইন না নি? না, না। ইন্না লিল্লাহি। ছাড়িয়া রাখিলাও কত সময়, একটু জোর জোর অইয়া হারলে বাদে হারাইবায় নে, নায় নি? না, এখন দিন রইদ আছে না, বাইরে তো রাখমু, গোসল করে। গোসল করে পিঞ্জিরা সহ বাইরে তো রাখমু। যত পিঞ্জিরা একটা বাইরে নিয়া রাখিলাও, আর ওটা ভিতরে নিয়া তো রাখবা আস্তে আস্তে একটা একটা করিয়া। সাজু, পিঞ্জিরা লামা। একটা লামা, দুইটা লামা। লামায় যেটা খালি, ওটার বাইরে নেই। সাজুর বাড়ি কিতা, তোমরার বাড়ির কান্দাত না কিতা? এখন অনেক দূর। কোন সাজু চিনছো নি? আমার ভাইগনা, আপন ভাইগনা সাজু, রাজুর ভাই। তো রাজুর ভাইর কথা কইলা। এ, কে কবুতর লইয়া যার কে কলটি। আচ্ছা, না, এই তো। খালিটা না, খালিটা, খালি। ঠিক আছে, তাহলে একটা আরো ধরিয়া আনি নিব নে। না, না। দেখিস, আশা খাইবে। দাঁড়া, দাঁড়া, দাঁড়া। দাঁড়া ভাই, দাঁড়া, দাঁড়া, দাঁড়া। পুরা রোদ লাগতো আমার ওখানে, তাতে পুরা ফুল রোদ লাগে। আচ্ছা, কালকে যদি হবিগঞ্জ যাও না নি, কিতা যদি বাহুবল যাও, তো ও লেংড়া কবুতরর লগে লইয়া যাইও। আচ্ছা, তুই কাজ কর, আমি একটু বসে। হ্যাঁ? কোনটা খালি হইতো না? ইটা খালি চাপড়াইয়া ধুই আইনো, ইটা সকালে ধুইছে একবার। কবুতরর স্বাস্থ্য তো ওজন ঠিক আছে নি? কয়েকটার ওজন ঠিক নাই, তা একবারে হালকা। এখন যেটা গোসল করাইছি, কালা যেটা, এটার ওজন কমি গেছে একদম। তো করে বেশ করে খাবাও, ভিটামিন টিটামিন খাবাও। মাল্টিভিটামিনর পানি কিতা করছিলায়? মাল্টিভিটামিনর পানি কিতা করছিলায়? ওই যে কোনটার? এই রেনা WS। এটা রাখছি পানি। তো পুরান দিলাইও বিকালে হগুন তোরে। 2 লিটারের মতো রয়ে গেছে। তা আরো 1 মিলি ছাড়িয়া রাখি। জি। পানি একটু মিলাইয়া দিলেই হরুম। ইগুন তোরে যে রে, মাইক্রোনিট যে খাবাইরায় কদিন হইছে? মাইক্রোনিটের আজকে 4 দিন, কালকে গ্যাপ গেছে। কালকে তো না নি মেডিসিন অফ করিলাও ওটি। করিয়া খালি স্যালাইন খাবাও আর ভিটামিন খাও। বুঝলি? জি। ইগুন তোর উপরে মেডিসিন বেশি পড়ে যায়। আর হগুন তোরে অক্সি টক্সি কালকেও খাওয়াইবায়। ডক্সি? ও, ডক্সি অক্সি কালকে খাওয়াইবায়। পাও এক গোসা দিলাও, দিয়া তলেদি গোসা দিয়া হরাইলাও। তারে কইলে তো ওগুর মাঝে, গুনতে মাঝে খানি আনি নিতে পারবো, ডাল ডালি। পারবো। যখন খানি আছে তারা বাইরে, তারা একটা মিনিট। তো চিনি দিছে না। আর খানি ডালিলা। হ্যাঁ। দাড়ি দাড়ি, দাড়ি দাড়ি। দাড়ি দিবা। ও যে একটা কবুতর, ভাই। হ্যাঁ, হ্যাঁ। এটার অবস্থা কিন্তু খুব বেশি ভালা আছিল না, এখন পুরা জোরদার, আলহামদুলিল্লাহ। তে ঠিক আছে, খানি উনি খাইতে পারেনি কুটিয়া? কুটিয়া খাই না। কুটিয়া দেখুন তো খাইরো না নি, ওগুন তোরে আলাদা করি দাও। তখন কি এগুন তোরে খানি দিয়া রাখিলাই, তারা কুটি কুটি খাইতো। জি, আচ্ছা। আর যেগুন তো কুটিয়া খান না, ওগুন তোরে তুমি খাওয়াই। এ তালা তো ফেন কই রে? আর এগু দেখা যায় না, তুমি এক সাইডে দিয়ে বইতে আসলে। আচ্ছা, এক সাইডে দিয়ে বললাম। শুনাইছি নি? আনিয়া যাই ঘুরে আনলা, আনিয়া বিরিয়ানি। তাহলে দেখে রাখো, দেখে রাখো। ওই, কি খবর? কাজ করছই। তোর কাজ হইল। ও বালতি নে, ও বালতি ধুইলে। পানি এটা ফেলাই ধুইলে। দেখরানি? হয়। এই, এই। ল্যাম্পটা কিতা? ফালাই দে, ফালাই দে, ভাই, তো ভূগোল ফালাই। তালা উঠিস না, উপরে উঠিস না। যা জ্বালানি জ্বালাই দে রে বেটা। এই, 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 শুনিস না। সুর বন্ধ করছিস তুই, এই। সুর বন্ধ করছিস তুই, এটা করছিস কেন? আনা, বসে থাক। তোর ল্যাম্পটা সারে আন আগে দিয়ে আন। এ ল্যাম্পটা। থাক দে, তার বড় দিয়ে খা। থাক দে, থাক দে, থাক দে। দে, ও না, এই ল্যাম্পটা সা। দে, ল্যাম্পটা সা। সালাম কর। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালাম। আপনারা দেখতা পাররা সুমন মিয়ার ল্যাম্পটা সা, এটার নাম ল্যাম্পটা সা। ও আস্তা দিন রাইত কন্টিনিউ ল্যাম্পটা থাকে। ওই গরম পানি আছে না? পাতিলে গরম পানি, ওটা দিয়ে আমি করতে পারবো। আমরা আসলে আপনারা কয়েকটা দেখাইলাম, কবুতরের গোসল দেখাইলাম কিলা, হ্যান্ড, নিজে নিজে গোসল করায়, মানে এগুলা পিঞ্জিরা কবুতর গুলা খালি করায়। আর যেগুলা আমরার ছাড়া কবুতর আছে, এগুলা তো গতকালকে আপনারা দেখাইছি কিলা আমরা গোসল করাই। এক সাইডে দি তুমি বও, দেখা যাইব, এক সাইডে দিব। ও, ঠিক আছে। ঠিক আছে। গতকালকে তো আমরা দেখাইলাম, আমরা যে আস্তা ফার্মর কবুতর গুলা কিভাবে গোসল করাই। আমরা এখানে প্রায় 230টা কবুতর আছে, তো নয়টা মারা যাওয়ার কারণে আমরা বর্তমানে 221টা কবুতর আছে। তো আলহামদুলিল্লাহ, দোয়া করবা, কিছু, এগুলা কবুতর মোটামুটি সুস্থ হয়ে গেছে। তো পিঞ্জিরাত রাখার কারণে তানরে আনি যে গোসল করানি লাগে আর কি। এরে তালহা। তোর আঙ্কেলে ডাক দে, আঙ্কেলে ডাক দে। জোরে ডাক দে। জোরে ডাক দে, জোরে। পানি আনছে নি 5 লিটার? জি। তারে কও খানিও কিন্তু মাঝে ডালিলতো থুড়া থুড়া করিয়া, একটার মাঝে। আগে তোমার খাইন দাও। আমরা আসলে খানিরও টাইম অই গেছে, এর লাগি আমরা খানিও রেডি করা অইলো সাথে সাথে, কারণ খানিও দেওয়া অইবো রুমো, খানি দেওয়া অইবো। এ বেশি দিলার 1টার মাঝে, হকলটি বাইট্টা দিত। 1টার মাঝে 5 মিনিট করে। অত বেশি দিস না। তালহা, তালহা, তুমি করে দাও। অত মুঠ নাই, আমি তোরে কই। তোর আত দি এক মুঠ দি কইরা 5 মুঠ করে, এই অত বড় না, আরো ছোট মুঠ। হ্যাঁ, অত মুঠ করে 5 মুঠ করে। ওকে, এটা 13 কমা। এটা 13 কমা, এটা নেই। হগুন্তরে যাই দিয়া, হগুন্তর মাঝে দিলাও। ঠিক আছে, আর কমাই লাগতো না। ও ফিঞ্জিরার মাঝে খানি দেওয়া আছে, তোর দারো ফিঞ্জিরাত। সামান্য দেওয়া আছে, তা শেষ করে দিছি। রাখো, এক মুঠ দিত, ঘুরে দেখি খায়নি। দেখেন রে, এটা দিও, সাজো। তুমি এক মুঠ দে। ওটা দেন না। এটা না। ওটা দেখো। দে। না, দিছে না, দিছে না। এই তিনজন না বাইরে, বাইরে তো। দেখি না, খানি দিলা। হকলটি রেডি করছে না। সাজু, তুই কিতা করো? এই সাজু, খানি দিছ? ওরে দেখ কল। আলহামদুলিল্লাহ, আপনারা দেখতা পাররা যে এখন খুব খানিও লওয়া অইরো, খানি রেডি অইরো। আর খানি রেডির পরে খানি দেওয়া অই যিবো। গোসল মোটামুটি, গোসল কয়টায় করানি শেষ অইছে? 4টা। 4টায় করানি শেষ অইছে। আর খানি রেডি করা অইরো। তেউ আমরা ইনশাআল্লাহ মোটামুটি গোসল আপনারারে সম্পূর্ণ দেখাইতাম না, কারণ অনেক টাইম লাগবো। আমরা যাইমুগি যে কিভাবে খানি খাবানি অইরো ওগুলা দেখানি। তেউ আমরা এই মুহূর্তে গোসলর এখান থেকে আস্তে আস্তে বিদায় নিমুগি আমরা। নিয়া খানিগুলা আমরা একটু আপনারারে দেখাইবার চেষ্টা করমু। খানিগুলা খুব এনজয় করা যায়, খানিগুলা দেখলে খুব ভালা লাগে, খুব সুন্দর লাগে। কারণ কবুতরে যে সময় খায় একটা একটা খুব কিতা করে। আর এক লগে যে সময় 200 কবুতরে খাইলো, দেখ জানরা তো কত সুন্দর লাগবো। বস্তা বিছাইছো নি রুমো? তাহলে ও ক্যামেরা দিলাও রুমো, আর ইখান তনে আমরা তো বিদায় নিলাম, তুমি গোসল করাও আর হেনে খানি দিলাইবো নি। আচ্ছা। ইখান তনে বিদায় লইলে আলহামদুলিল্লাহ, আজকে আমরা গোসল আপনারারে আর দেখাইলাম না, কারণ আমরা খানির রেকর্ডিংও যাইমুগি এই মুহূর্তে। আর গোসল কন্টিনিউ করবা সুমন মিয়ায়, যে 16টা কবুতর, 16টারে গোসল করাইবা তাইন, কন্টিনিউ করাইয়া তাইন রইদো নিয়া দিবা। আর বাদ বাকি আমরা ইনশাআল্লাহ পরবর্তীতে দেখাইমু আপনারারে কিতা করার না করার। হিগুন রইদো নিয়া দেওয়া অইছে নি? জি অয়, জি অয়। তে এই মুহূর্তে গোসল তনে তুমি বিদায় লইলাও। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। দোয়া করবা আমার লাগি সবাই। মানে কিতা দোয়া করতা তোমার লাগি? তোমার লাগি দোয়াটা কিতা করতা? এই মুহূর্তে আমরা জুম তনে বিদায় লইলাই। হ্যালো। কই তোমার লাগি দর্শক অকলে এরা কিতা দোয়া করতা একটু কইয়া দেও। কইছি আমি কথা, কইছি সবাই আমার লাগি দোয়া করতা, যাতে আমার কাজটা আর ভবিষ্যতে আর ভালো হয়। হ্যাঁ। মন দিয়া করতা পারো, জানতায় পারো, তাই নি? জি অয়। ইনশাআল্লাহ। তে ঠিক আছে, এখন বিদায় লইলাই, আর একটা সাবস্ক্রাইব কইলাও, কইতায় নি? কষ্ট যে করলায়। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আজকে কতখান দেখাইছি আপনারারে, এটুকুই আমার লাগি এনাফ। আমি বাকি টাইম আস্তে আস্তে গোসল করাইমু, আর ইখানো আপনারারে খানির দেখাইমু, আমরা লফটো কিরকম খাওয়াই। মাশাআল্লাহ। তো ঠিক আছে, আজকে লাগি বিদায় নিলাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।